안녕하세요, 용호입니다. 공구먼이 오늘 주가가 크게 하락하고 있습니다. 9% 넘게 하락을 하고 있죠. 공구먼은 지난번에 상한가를 갔는데 이때 당시에 별 다른 이유가 없었습니다. 그래서 제가 지난주에 계속해서 좀 공구먼을 강조를 해드렸습니다. 보시다시피 4일 전에 이제 공구먼 이유 없는 상한가는 단순히 이제 기술적 분석으로 봐야 한다라고 말씀드렸고, 바로 또 이제 그 다음날에 공구먼 노트스 상승은 기술적 반등일 뿐이라고 이제 말씀을 드리면서 이틀에 걸쳐서 회원님들께 좀 주의를 드렸고, 많은 분들이 이제 봐주셨을 거라고 생각을 합니다. 그래서 이제 제 영상을 보신 분들은 잘 대응을 하셨거나, 그게 아니더라도 대응을 이제 하지 못하시더라도 대략적인 왜 이렇게까지 주가가 오늘 하락을 하는지 그 이유는 이제 모두 아실 것 같다라는 생각이 듭니다. 주가가 아무런 이유 없이 상한가를 갔고요. 그 다음에 추가적인 슈팅까지 나왔습니다. 그리고 최근 추세가 바닥 대비해서 계속해서 올라가고 있었던 상황이었습니다. 보시면은 10월에 하락장에서도 한번 파동이 나왔고요. 11월에 또다시 한번 파동이 나왔고요. 그리고 12월에 또다시 파동이 나왔습니다. 3개월에 걸쳐서 3번의 상승 파동이 나왔고 딱히 이유는 없었습니다. 주가는 150% 정도 상승을 했기 때문에 바닥 대비해서 굉장히 많이 올랐다라고 볼 수가 있죠. 하지만 우리가 차트를 이렇게 놓고 본다라면은 이거 54,000원까지 상승했었던 주식이 6,000원대 찍고 이제 겨우 만원대 올라왔는데 이게 뭐가 많이 오른 거냐라고 하실 수도 있는데, 공구먼은 1대5 무상증자를 한 상태였습니다. 여기서부터 여기까지는 물량이 잠겨 있어요. 이렇게. 그러니까 물량이 6분의 1밖에 없는 상태로 만든 주가란 겁니다. 그렇다면 이 시가총액이 여기 왔을 때가 이제 여기 왔다고 하더라도 시가총액이 지금의 이제 주식 수량보다 6분의 1이었기 때문에 작았겠죠. 지금은 이제 그 6배입니다. 당시에 이제 락업 이제 묶여 있었던 그 수량의 6배의 시가총액이기 때문에 주가가 지금 14,000원이라고 할지언정 시가총액이 지금 3,000억 이상으로 굉장히 크다라고 볼 수가 있죠. 그래서 제가 단순하게 이러한 것만 놓고 봤을 때도 과거의 주가는 그 무상증자 락업 물량, 무상증자로 이제 묶여있는 물량 때문에 수량이 적어서 나올 수 있는 상승이었다라고 설명을 드렸고, 이 정도 상승한 것도 정말 많이 상승한 거다라고 말씀드렸습니다. 실적 성장하고 있죠. 매출도 성장하고 있습니다. 다 좋아요. 다 좋지만은 지금 실적 대비해서 시가총액이 과도하게 높다라고 이제 말씀을 드리면서, 저는 이제 추가적인 조정은 나올 거다라고 생각을 했고, 그게 이제 바로 이제 금요일 어떻게 보면은 이제 보합 이후에 바로 이제 하락이 나오면서 이런 식으로 진행이 됐다라고 볼 수가 있습니다. 지금 우리가 대응할 수 있는 부분은 여기서 이제 뭐 정리를 하던가, 지금도 충분히 상한가 가격이기 때문에, 수요일 상한가 가격이기 때문에 14,000원대도 높은 가격이거든요. 아니면은 여기서 좀 기다렸다가 아랫꼬리 달고 추가 반등이 한 번은 더 나올 것이다 라는 기대감이 있다라면은 뭐 버텨볼 수도 있겠으나, 저는 이제 크게 기대하지 않는 게 좋지 않을까 생각을 하고 있습니다. 현재 기술적으로 좀 보겠습니다. 기술적으로 본다라고 한다라면은 현재 13,000원대에서 첫 번째 반등이 나올 확률이 높고요. 그리고 여기서 만약에 반등이 안 나온다라면은 바로 12,000원대까지 내려가는 겁니다. 이미 9% 하락한 거, 뭐 5% 아니면은 뭐 13% 정도 더 하락을 기다려보고 기술적 반등에서 팔아야겠다라고 생각하실 수도 있겠으나, 그렇게 생각할 수도 있겠으나, 그렇게 된다라면은 아무래도 지금 가격이 반등 이후의 가격보다, 지금 반등 이후의 가격이 지금 가격보다 더 높을 수 있을까라는 것에 대한 의문이 남아요. 그렇기 때문에 우리 회원님들 공구먼에 대해서는 너무 지금 기대를 하시기보다는 좀 장기적으로 나는 믿고 가겠다라고, 장기 투자한다라고 생각한다라면은 지금 이런 구간 말고 주가가 어느 정도 좀 안정이 돼서 횡보할 때 그런 시기에 좀 보시는 편이 어떨까 싶습니다. 기술적 반등은 기대가 되나 기본적인 추세는 상승 추세가 끝났다, 저는 이렇게 보고 있기 때문에 우리 회원님들 참고하셔서 대응 잘 하시기 바랍니다. 대응선으로는요, 저는 13,000원 잡아드리도록 하겠습니다. 감사합니다.